พี่น้อง ศึกระหว่างไทยกับกัมพูชาว่าดุเดือดแล้ว โอ้ย ศึกระหว่างผู้ใหญ่บ้านฟินแลนด์กับแพรวพราวแสงทองก็ดุเดือดพอปานกัน พี่น้อง ขึ้นโรงขึ้นศาลอีกแล้ว หว่างหนึ่งนี่ไปขึ้นโรงขึ้นศาลอยู่ยโสธร คดี ย่านคดีชานบ้านบ่อนเนาะ บัดนี้มาขึ้นโรงขึ้นศาลอยู่จังหวัดขอนแก่น คดีหมิ่นประมาท หมิ่นประมาท พี่น้องเอ๋ย ศาลก็ฮ้องเอิ้นทั้งสองกำสองฝ่ายมาเว้ามาจากันเนาะ ผู้ใหญ่บ้านฟินแลนด์นั่นฟ้องหมิ่นประมาทแพรวพราว รู้สึกว่าเรียกค่าเสียหายประมาณ 5 ล้าน 5 ล้าน พี่น้อง โอ้ย โอ้โห ไทเฮาเจ้าข่อยสิเอาเงินใดไปจ่ายซะละ ข่อยบอกว่าสิเว้าอีหยัง สิเขียนอีหยังนั่นเนี่ย อยู่เหมาะๆ แมะๆ แต่เจ้าของ ให้คิดก่อนเขียน คิดก่อนพิมพ์ เขาเจ้าฟ้องมาแล้ว โอ้ย ไฮ่นาตากล้าสิหลุดพู้นละ ไปเป็นของเฒ่าแก่นายใดบุ สิได้เอาเสียเงินไปเสียปรับ ค่าปรับไหมใส่โทษ ค่าทนาย ค่าศาล ฉะนั้นเฮาอย่าไปเว้าอีหยังตะปืดตะพือ อันซุมปากเก่งๆ ซุมด่าเก่งๆ ไปด่าเขมรพู้น อย่าสุมาด่าได้ดี คันด่าศิลปินเขาสูนมาแล้วฟ้องมาก็ตายเท่านั้น ตอนนั้นเลย วันที่ 11 ธันวา พี่น้องเอ๋ย ทั้งสองฝ่ายก็ไปนะ แพรวพราวแสงทองไปกับซัน วงศ์สะทร ไปกับทนาย พี่น้องเอ๋ย ทนายก็มาเขียนโพสต์นะ เขียนโพสต์ว่า วันที่ 11 ธันวาคม 68 ดูแลคดีหมิ่นประมาทให้แพรวพราวแสงทองที่ศาลขอนแก่นอย่างเต็มที่ ปกป้องชื่อเสียงด้วยกฎหมายทุกขั้นตอน พร้อมสู้คดีสุดทาง พะนะว่านะ แล้วทนายประจำตัว ทนายพัฒน์ก็เขียนอีก วันนี้ทนายพัฒน์ดูแลคดีหมิ่นประมาทให้แพรวพราวแสงทอง ชื่อเสียงคือสิทธิต้องคุ้มครอง เราต่อสู้ด้วยข้อเท็จจริงและกฎหมายทุกขั้นตอน ประมาณนี้ล่ะ พี่น้องเอ๋ย ทางแพรวพราวนี่ไปกับซัน วงศ์สะทร แล้วก็ทนายประจำตัว ทนายพัฒน์ พี่น้องเอ๋ย ฝั่งผู้ใหญ่บ้านฟินแลนด์บ่ได้มา บ่ได้มา เพราะว่าส่งตัวแทนมา ส่งทนาย ว้าย บ่ได้ส่งมาผู้เดียว ส่งทนายมาต้องสามคนพู้น พี่น้องเอ๋ย ส่วนผู้ใหญ่บ้านฟินแลนด์นั้นอยู่กับลูก เพราะว่าน้องนาริตะกับน้องโตเกียวนั้นไปยาม บัดนี้นี่ เอ๊ะ บ่แม่นว่าเขาเจ้าให้อยู่กับพ่อมื้อเดียวติ ลาวก็เลยบ่มา ลาวก็เลยอยู่กับลูก เพราะว่าอันให้ทนายมาแทน เห็นทนายโพสต์ไว้จังซี่ล่ะ อนุญาตให้เจอลูกได้ 1 วัน เลือกเอาวันที่ต้องไปศาลทั้งวัน ไม่เป็นไร ทนายไปแทน อยู่กับลูกเถอะ ว่าซั่น ทนายมาแทน ทนายมาแทน มาก็บ่มาผู้เดียว มาต้องสามคน พวกทนายนะ พี่น้องเอ๋ย คดีหมิ่นประมาทศาลจังหวัดขอนแก่นวันนี้ ศาล โอ้ อันทนายมาครบ ดำเนินคดีจนถึงที่สุด ดำเนินคดีจนถึงที่สุด ทนายมาครบ มาสามคน พี่น้องเอ๋ย ปกติศาลก็สิพยายามไกล่เกลี่ยเนาะ ค่อยเว้าค่อยจากันเด้อ สิปรับไหมหยังก็เว้ากันได้บ่ บัดนี้บ่เว้า ดำเนินคดีให้ถึงที่สุด ว่าซั่นว่านั่นน่ะ ป๊าด วันนี้ทีมทนายแถลงศาล เขาเอิ้นว่ามาแถลงศาลติ วันนี้มีทีมทนายแถลงศาล ถ้าจำเลยโพสต์ขอโทษ จำเลยเป็นไข้แน่นอน ว่าซั่น นี่แสดงว่าทางแพรวพราวบ่ยอมโพสต์ขอโทษติ จั่งใด ถ้าจำเลยโพสต์ขอโทษ จำเลยเป็นไข้แน่นอน สืบพยานวันที่ 7 ถึงวันที่ 10 เมษา โอ้ สิไปสืบพยานอีกวันที่ 7 ถึงวันที่ 9 เมษา สิไปสืบพยาน พะนะว่า ป๊าด แต่คดีนี่ใช้เวลาโดนเติบเนาะพี่น้อง อันคดีบ้านก็บ่แล้วดี ตอนนี้เขาเจ้าสืบพยานแล้ว สิไปตัดสิน มกรา 69 นี่ล่ะ เขาจำบ่ผิดเด้อ โอ้ แต่คดีนี่โดนเติบเนาะ อันนี้สิไปสืบพยานวันที่ 7 ถึงวันที่ 9 แล้วก็บ่รู้ว่าสิไปเมษา แล้วก็บ่รู้ว่าสิไปตัดสินอีกตอนใด โอ้ ยากเติบเด้อพี่น้อง ขึ้นโรงขึ้นศาล บ่แม่นขึ้นที่หนึ่งที่เดียวพี่น้องเอ๋ย ยากทำมาหากินบัดนี้เนี่ย ยากหาเงินหาคำไปโรงไปศาลแต่ละเที่ยวก็ต้องเปลืองเด้ ค่าทนายแต่ละเที่ยวบ่แม่นไปหมู่เป็นหมู่เป็นเพี้ยนเฉยๆนะ ต้องเสียเงินเสียคำอีก ค่ารถค่าลา ค่าน้ำหมากน้ำหมูกน้ำมันอีก บ่ได้ไปเฮ็ดการเฮ็ดงานอีก โอ้ย สรุปแล้ว อย่าสุไปโถโรงศาลเนี่ยพี่น้องเอ๋ย ฉะนั้นแล้วรักษาเจ้าของให้ดีๆเด้อ เอฟซีทั้งหลายนั่นน่ะ เฮาบ่แม่นคู่กรณีนำเพิ่น เฮาอย่าโตนไปเล่นนำเพิ่นปานนั้น ผู้ลางคน โอ้ย ไปด่าฝั่งนั้นด่าฝั่งนี้ แก้ๆ ปานเจ้าของเป็นคู่กรณีเอง ยามเขาเจ้าฟ้องมาปรับไหมใส่โทษมันสิยาก ข้อยว่าน่ะ อยู่ห่างๆ อย่างห่วงๆ เบิ่งเขาเจ้าไป เขาเจ้าสิเฮ็ดจั่งใดว่าจั่งใดนั่นน่ะ เขาเจ้าเป็นกรณีกันกับคู่กรณีกันกับเจ้า เขาเจ้าว่ากันไป ถ้าเฮาเป็นเอฟซีซื่อๆ ถ้าเฮาก็มาส่งกำลังใจอย่างห่วงๆ นี่นะ อย่าไปด่านำเพิ่น ถืกคดีมามันสิยาก ปรับไหมใส่โทษ โอ้ย เนาะ ข้อยบ่อยากเว้า บัดนี้บ่ปรับไหมเสียทื่อ ลางคดีต้องคดีได้เข้าคุกเข้าตารางอีก โอ้ย เข้าฮ่องกงอีก โอ้ย ยาก สงบปากสงบศพให้ดีๆ อย่าไปเว้าอิหยังหลายพี่น้องเอ๋ย ด้วยรักและเป็นห่วงซะนี่เดี๋ยวเนี้ย ข้อยเห็นหลายคนแล้วได้ไปขึ้นโรงขึ้นศาล ย้อนปาก ย้อนคำเว้า ย้อนการเขียนนี่ล่ะ พิจารณาดีๆ เด้อ ฮักนี่เนี่ยจั่งเว้า ฮักนี่เนี่ยจั่งเว้า ข้อยบ่ได้เข้าข้างผู้ใด ข้อยเข้าข้างพี่เข้าข้างน้อง ให้สงบปากสงบคำ อย่าไปด่าผู้นั้นด่าผู้นี้หลาย เฮาก็ฮักทุกคน เฮาบ่ฮักผู้ใด เฮาก็ซื่อๆ เฉยๆ โว้ย ตอนนี้เขาฟ้อง ได้ยินว่า 5 ล้านพุ้น แต่เฮาเจ้าข้อยเจ้าเงินได้ไปจ่ายบัดนี้เนี่ยนะ นั่นละ ส่ำนี้ละ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ